안녕하세요. 벽난로 아폴론에 불을 한번 피워보도록 하겠습니다. 먼저 화실 문을 여신 후에 이 가스토치를 이용해서 화실 윗 상단 부분을 3분 정도 예열을 해 주셔야 되는데요. 그 이유는 바로 불을 붙이시게 되면 앞으로 연기가 나올 수 있기 때문에 그 미연에 그 연기 나오는 거를 이제 막기 위함입니다. 이렇게 보시는 것과 같이 가스토치로 대략 3분 정도 이렇게 가열을 해 주시면 됩니다. 예, 예열이 다 끝났는데요. 한번 불을 피워보도록 하겠습니다. 처음에는 화실 바닥에 쏘시개, 불쏘시개를 바닥에 깔아주신 후에 그리고 신문지를 넣어주시고요. 그리고 또 불쏘시개를 올려주시고 쪼개목을 이렇게 넣어주시고 불을 붙여보도록 하겠습니다. 불을 붙인 후 이제 문을 완벽하게 닫지 않은 상태에서 살짝 거쳐주신 상태에서 20분에서 30분 정도 더 예열을 해주신 후에 사용하시면 되십니다.